నమస్కారం భక్తులారా, భక్తి క్రోనికల్ ఛానల్కి స్వాగతం. ఈరోజు హోలీ సందర్భంగా హోలికా గురించి ఒక చిన్న స్టోరీ తెలుసుకుందామా? అగ్ని నాశనం చేసే శక్తి కాదు, అది శుద్ధి చేసే శక్తి. అహంకారాన్ని కాల్చి భక్తిని కాపాడే దివ్య జ్వాల. ఇది ఒక చిన్న బాలుడి కథ, భయం తెలియని భక్తి కథ, ప్రహ్లాదుడి కథ. ఒకప్పుడు లోకాన్ని వణికించిన అసురరాజు ఉన్నాడు. అతనే హిరణ్యకశిపుడు. తనను తానే దేవుడిగా ప్రకటించాడు. లోకమంతా తన పేరే జపించాలని ఆజ్ఞ ఇచ్చాడు. కానీ ఆ రాజ్యంలో ఒక చిన్న హృదయం మాత్రం ఓం నమో నారాయణ అనే నామాన్ని విడిచిపెట్టలేదు. ఆ చిన్న బాలుడు ఎవరో కాదు, అతనే ప్రహ్లాద. తండ్రి కోపం, గురువుల బెదిరింపులు, విషపు పాములు, పర్వతాల నుండి తోసివేత. కానీ ప్రతిసారి ప్రహ్లాదుడు కళ్ళు మూసి చెప్పేది ఒక్కటే: ఆ విష్ణువు నన్ను కాపాడతాడు. విష్ణు అనుగ్రహం అతని చుట్టూ అజ్ఞాత కవచంలా నిలిచింది. హోలిక మరెవరో కాదు, హిరణ్యకశిపుని సోదరి. హోలిక అగ్నిలో కాలిపోని వరం పొందింది. అందుకే భక్తి అగ్నిలో కాలిపోతుంది, అహంకారమే నిలుస్తుంది అని ఆమె నవ్వింది. అగ్ని మండింది, జ్వాలలు ఆకాశాన్ని తాకాయి. కానీ అద్భుతం జరిగింది. హోలిక దహనమయ్యింది. ప్రహ్లాదుడు మాత్రం అగ్నిలో కూడా విష్ణువు నామాన్నే జపిస్తూ కూర్చున్నాడు. భక్తి ముందు అహంకారం నిలవదు. అగ్నిలో నుండి వెలుగు వెలిచింది, దివ్యశక్తి ప్రకటించింది. ధర్మం ఎప్పుడు గెలుస్తుంది. హోలికా దహనం ఈరోజు మనం హోలీగా జరుపుకుంటున్నాం. హోలీ అంటే ఇది కేవలం రంగుల పండుగ కాదు, ఇది అహంకారం మీద భక్తి సాధించిన విజయానికి గుర్తు. అగ్నిలో కాలిపోయింది శరీరం కాదు, అహంకారం. నశించింది శక్తి కాదు, దుర్బుద్ధి. అగ్ని మధ్యలో నిలిచింది ఒక్కటే, అదే నిజమైన భక్తి. ప్రహ్లాదుడి హృదయంలో ఉన్న విశ్వాసం, దైవంపై ఉన్న నమ్మకం ఎలాంటి అగ్నికైనా భయపడలేదు. అక్కడే సృష్టి ఒక సత్యాన్ని ప్రకటించింది: దైవాన్ని ఆశ్రయించిన భక్తుడిని లోకం కూడా తాకలేదు. హోలికా దహనం మనకు గుర్తు చేస్తుంది, మనలోని దురహంకారం, మనలోని ఈర్ష, మనలోని దుష్ట భావాలు అన్నీ అగ్నికి ఆహుతి కావాలి. అప్పుడు మాత్రమే మన జీవితంలో నిజమైన హోలీ ప్రారంభమవుతుంది. రంగులు బయట కాదు, మన హృదయంలో ఉండాలి. భక్తులందరికీ హోలీ శుభాకాంక్షలు. ఇలాంటి మరెన్నో భక్తి వీడియోలు, స్టోరీస్ తెలుసుకోవాలనుకుంటే మన భక్తి క్రోనికల్ ఛానల్ని విజిట్ అవ్వండి. మరో అద్భుతమైన మంత్రంతో, మరో అద్భుతమైన స్టోరీతో తిరిగి మన దివ్య మంత్ర సాధనలో మళ్ళీ కలుసుకుందాం. అంతవరకు సెలవు. నమస్కారం.